পুরা, ইতা নয়া আধুনিকি পুরা হিকছো নি? আমি নু কম পুরি। ওবা দেউছাইন, ওলা, ওলা পুরন, ওলা, ওলা। আমার পুরা। আমি সব পারমু, সব পারমু। অইন্য বাজারো যাও, ঘরো যেতা যেতা সবজি উবজি নাই, ওতা আনিও বাজার তনে। ও সোনা বউ, কিতা কিতা আনতাম আমি নু হাউরিলাই। তেল, লবণ, মরিচ, পিয়াইজ, রসুন সবতা। মাছ উছ। তেল, লবণ, মরিচ, সবতা। ও। যাইয়ার আমি। তুমি খিয়াল করি থাকিও। আচ্ছা। দরজার তালা মারিয়া, না দরজার সিটকারি লাগাইয়া, আর তুমি সুন্দর করি বইও, কুনুবায় যাইও না। আচ্ছা, যাইতাম না। আর আমার চিন্তা করিও। আমি নু যাইয়ার গি। আমি পথেদি বারাইয়া চাইমু। চাইও, আমি যাইয়ার। 500 টেকা দি লইয়া নিবা, সারা জীবন বইয়া খাইবা। 500 টেকা দি লইয়া নিবা, সারা জীবন বইয়া খাইবা। 500 টেকা দি লইয়া নিবা, সারা জীবন বইয়া খাইবা। 500 টেকা দি লইয়া নিবা, সারা জীবন বইয়া খাইবা। ও সোনার মাইরে, ইতা কিতা রে বাবা অখন? ইতাও তো 500 টেকা দি লইয়া নিবা, সারা জীবন বইয়া খাইবা। আমি যাইতাম আছলাম বাজারো, কিন্তু বাজারো আর যাইতাম না, আমার মনে আর মানছে না। সারা জীবন বইয়া খাইমু নি? সারা জীবন বইয়া খাইবা। ইনো কুন ধন তুয়া? ইটা একটা আস্তা, একটা জীবন, একটা জিনিস আছে, তুমি সারা জীবন ইটাত বইয়া খাইতে পারবা। কাম করা লাগতো নায়? না, সারা জীবন বইয়া খাইবা। ও লও তুমরার 1000 টেকা। দোকান নিতা কিনি? অয়। তে অইছে নে। দোকান নিতায় নি? অয়, আমিও খাইতাম, আমার বউয়েও বইয়া। নেও, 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 নেও। দেখো দেও। ও সোনার মাইরে, আর আমি কাম করতাম না, আর জীবনে পাও, আইজ সাবান এখান লইমু, আর সোনা বউরে কইমু রে গো, আর কিচ্ছু করতে না, খালি বইয়া খাইতাম। তে যাও, যাও গি, রে গো। ও, কাম অই গেছে। আজকুর হরতা ভালা আইছি আর। চলো যাই গিয়া, আইজা। আইজ কাম করি দিছি, মনে অয় আর সারা জীবনও বইয়া খাইতাম। বেটিয়ে হুনলে যা খুশি অইবো আমার গো, আমারে তো মায়া করে না, কিন্তু আইজ যা মায়া করবো। না বউ। কিতা অইছে? তুমি কেনে? ও। আইজ এক জিনিস আনছি নানি। কিতা লইয়া আইছো নিয়ামতর দল? সারা জীবন বইয়া খাইমু আমরা, এক জিনিস আনছি। কিতা? ও তো লাগা লাগা আইলে নি বাজার তো, ও গেলাই বাজারো। জিনিস নু আনছি আবকারি দল। আগরর টুকরার না কিতা? ও, তুমি খালি করো, করো, কিতা বারে অইলে অইতো না, করো ইয়া খুলি। ওগুন অনো থাকক না নি? ও খুলিলাই না তে, খুলিলাই আগে। এখন না, এখন না, এখন না। ইটা নিয়ামতর দল আনছি। আমি আত পাও ধইয়া আই নানি। সুন্দর মতো খুলমু, আর কাম করতাম না। সারা জীবন বইয়া খাইমু তো। ও, চান্দো উঠি যাইবা। ও উঠমু। যে বাপ করছে, ইটা বেটাইন্তে যেলান কইছইন, ইলান ঠিক ঠিক অইয়া থাকলে সারা জীবন বইয়া খাইমু। আমি বাড়ি থাকি আই। যাও। আমি আত পাও ধইয়া আইছি, ইটা থইছো কেনে? ও, থইছি বা, করো চাইন, কিতা নিয়ামতর বস্তু আনছো। অনো বও, অনো বও। বইছি বা, করো। দেখরায় নি? দাও, দাও, আমি বার করি চাই, দেখি, ইনো কিতা আছে? না, ছিড়লিবা, ছিড়লিবা, তুমি তো না দেখি আমি বার করি। তুমি পারতায় না, তুমি পারতায় না। আমি খুলি। মনে মানে না, কোন মায়া যেন কিতা করতাম। ইটা নিয়ামতর বস্তু আর কইবি আর না, আর উন্দা অইয়া মাথা ঢুকাই দিবি। উন্দা অইয়া, ইটা উন্দা অইবার জিনিসও, জিনিসও উন্দা অইবার। তুমি কিতা বুঝলায় না? তুমি ইটা বুঝতায় না। সারা জীবন যেন আমি বইয়া খাইমু, আর কাম তো আর করতাম না। কাম আমার আর তো আর ও, ও, চান্দো উঠি যাইবা, মরচর দুবা দিমু। ও, সোনা বউ, এগো হুঙ্গা দিতায় নি, আগে দিলে দিলাও। আইজ কিন্তু কাম আর আমি কাম আর জীবনে করতাম না তো। কাম আর আমার আর সহ্য কাম আঙ্গাইতো না। আমি আনছি এক জিনিস, বুঝতায় পারবা। বার করো দেখি। খালি খুলিলাই, খুলিলাই। খুলিলাই, তুমি তুরা দম লাগো। ও, ওটা নি নিয়ামতর দন খাট, খালি তো আমরা গরম আইনি না। ও, সোনার মাইরে। কিগে দিছে? আম দিছে, কুয়াশ আম দিছে। কুয়াশ আম? ওই। ইটা আমরা গরম আইনি খাট, ইটা আনলাই যে। 500 টাকা দিয়া দিলাম, বাজার কেন? আমি তো মনে করলাম সারা জীবন বইয়া খাইমু। ও, ওখানে বইয়া খাইতায় নি। বাজার আনতে আইছো কিলা? ওখান খুলিয়া দেখি রে। না, ওইখান ও একটা। ইটা একটা আর তুমি বাজার হাট করতে পারতায় না। বাজার কাম করো, আমি এখন বাজার হাট করমু, কথা করমু। আর একবার চান্স দে বাজার। আর চান্স দেওয়া যাইতো না। ও, সোনা বউ রে। ও, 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 বাজার হাট করতে পারতায় না। ও, সোনা বউ রে। গরমে ঠান্ডা, গরমে ঠান্ডা, গরমে ঠান্ডা। কিতা গরমে ঠান্ডা রে বউ? গরম লাগলে ঠান্ডা অই যিবা, আতো লইলেও ঠান্ডা। ঠিক নি? অয়। জিনিস যত গরম লাগে, গরম নিয়া রাখলে আইলেও ঠান্ডা। হাছাও কইরায়? হ্যাঁ। দাম কত? দাম তো 500 টেকা। ওয়াই, অত দাম নি? কিছু কমানি যায় না নি? কমানি যাইতো না। মানু মারি নিছে রে, জিনিস তো বালা আনলো। হাছা বললা অইবো নি বাড়িত নিলে? আতো লইলেও ঠান্ডা। আতো লইলেও ঠান্ডা অইবো, না নি? ইতা কইতে কোনো ঠগুক দেরাই নি? না, ঠগুক কিচ্ছু অরিজিনাল আছে তো, একদম অরিজিনাল। ডুপ্লিকেট না, ইটা ডুপ্লিকেট চলে না, ইটা অরিজিনাল। 500 থাকি কম অইতো না দাম? অরিজিনাল ইটা 500 থাকি কম অইতো না। তে এক কাম করো, তুমি আর কেউর গেছে বেচিও না। আচ্ছা। আমি আমার ঘর থাকি পয়সা লই যাই, বুঝছো নি? আচ্ছা, ওই অনো তোরা উবাও তুমি। আচ্ছা, বুঝছো নি? ওই আমি যাই। দেখি, অনো বও তুমি ঠান্ডা। বেশ দেরি করিও না। না, না, দেরি করতাম না, যাইয়ার আর আইয়ার আমি। আচ্ছা। বউ কানো গো, ঘরো নি গো? এ? কিতা অইছে? ও ভাই, তোরা বারো, তোরা বারো, তোরা বারো। আইজ এক জিনিস একটা থুই আইছি, বুঝছো নি? বেটাইন্তে লইয়া যাইবা গি, ও উলা বেরিয়া ধরছইন। এক জিনিস গরমে ঠান্ডা, কিতা জিনিস? গরমে ঠান্ডা অই যায়, ঘরো আনিয়া হারলেও আতো লইলেও ঠান্ডা অই যায়, আস্তা ঘর। যত গরম থাকি আও তুমি ঠান্ডা অই যাইবা গি, অত বালা এখান জিনিস বেটায় গি লইয়া আইছে, মানষে বেরিয়ে দিছইন। আমি কইছি, বেচছো না রে বা, আমি বাড়ি থাকি পয়সা লইয়া, 500 টেকা লাগে। টেকা 500 জলদি বার করি দিও ঘর থাকি। ইতা তো তুমি কও খালি, কত টেকা ওরকম শেষ করলায়। আর এখন তোমার টেকা কই থাকি দিতাম আর? ঘর এখান বানাইতাম না, দেখো চাইন ভাঙ্গা লুঙ্গা ঘর। ও তো ইটাই তো কইছি, এমনি ঘর বানাইলিমু, আর কয়দিন লাগবো ঘর বানাইতে? ইট লইয়া আইছি, মেইন জিনিস আইছি আমার। যত টেকা খরচ করলায় তুমি নিয়া। হায় রে হায়, বালিও গাঙ্গো তনে লইয়া আইমু আর। পয়সার চিন্তা তুমি করিও না, পয়সা লাগাল আমি পাইলে আর দুইটা দিন, তুমি খালি টেকা 500 দিও আমারে। পট করি তোমারে তো বিশ্বাস করা অয় না। হায় রে হায়, আমার লিয়ে সংসার করতে, আমার যদি বিশ্বাস করো না, বনর বাঘরে বিশ্বাস করতে, যাও তো পয়সা দেও তুমি, মাত বাড়াইও না, পট করি দেও। উবাও রে বা, আইয়ার, আইয়ার। পট করি দেও, পট করি দেও, পট করি বাস্ক খুলো। আবার চাবি বার করতাই। ওই নেও ধরো, অত উড়াতাড়া করি দেখমু কিতা শান্তি। ও, তুমি দেখবা, তুমি বউ দম লাগো, আইজ, আইজ, আইজ। দেখলে কইবায় না। আরে মজার জিনিস রে। আল্লাহর হালার, আমি সারা জীবন ওটা ঢুকাই আমার ঘরখান ঠান্ডা করতাম। অত গরম ঘরো আইয়া আনলে। কোন বায় গো? ও ভাই, বারো, বারো, দেখো আইয়া, দেখো আইয়া। হায় রে জিনিস, আমার জীবন সফল অই গেছে রে। ইখান আইনা ধরো, ধরো, তোমার হাতে খুলো। ওই দেখো, খালি যে আমারে কও তুমি, আমি পয়সা কই নষ্ট করিলাই, আইজ দেখো ওখান খুলিয়া। হায় রে, জীবনে একটা সফল কাম করছি মনে কয়, আল্লাহর আল্লাহ। আয় রে, আয় মজার জিনিস বাড়িব। আস্তে আস্তে, আস্তে আস্তে খুলো, কোনটা নষ্ট অই যিতো পারে। কইতে পারছে না, মেশিনের জিনিস থাকতে পারে। ইখান কিতা মজার জিনিস? ইখান দেখছো না, ইটা তো আমরা ঘরো আছে। মানু মারি দিছে রে। ইখান কত দিয়া আনছো? ও তো 500, 500 নিছে গিয়া, দিছে না, ঘুরে আইছে না আমার 1 টেকাও। ও বেআক্কলর বেআক্কল দেখো চাইন। দিল না। আচ্ছা, খোঁজ যাই। ওখান আনতে আসলাই নি তুমি? এ সুন্দর করে 500 টেকা দিয়া। প্যাকেট করা। ইটা তো আমরা ঘরো আছে। ঘরো তো আছে রে বা, আমি জানি না নি ওখান ভিতরে ওটা প্যাকেট করে দিলাইছে। আমি কুনু জানি না নি ওটা। হে ওলা আমার লগে বান্দরামি করবো। ওটার লাগি তোমারে আগেও আমি টেকা দিতে সময় না করছি, কইছি তুমি টেকা খরচ করো না। আমি তো জানি না রে বা, আমি বাজারো বেজান মাতিছি তার লগে, ওখান খুললে নি রে বা, খুললে নি, কয় না, খুললে অইতো না, খুললে অইতো না। ইটা প্যাকিং বাড়িত নিয়া খুলইন। কথা কইয়া আমারে প্যাকিং খুলতে দিছে, নাইলে তো হনো আমি তার ঘটনা ধরিলাম। হায়। চউখ ইটা বেরোত অইয়া গেলায় নি না, আমার কাছে রাখিয়া গেলায়? চউখ তো আমার বাড়িত এগু আর লগে এগু থাকে। তো আমার জাগাত খুলিয়া দেখিয়া আনতে পারছো না নি? আর ইটা করতাম না আমি রে বা। আর জীবনে ইটা করতাম না, ই মাথা ছাড়ি দিও, যেটা অইবার অইছে, বুঝছো নি? আমার কথা শুনিও, আমার কথা শুনলে আর তুমি হুনো, আর আমার কথা শুনো না তুমি। আর তোমার কথা হুনমু আমি, আর কুনুদিন ইটা করতাম না। আমার এক ভুল অই গেছে, আর কিতা ধরো, কানো ধরো, কানো ধরিয়া উঠো আর বও, বও, আর ইটা করতায় না। কানো ধরাও লাগবো। ধরো, কানো ধরো। কিলা ধরতাম রে, শরম করে নি? শরম করতে সময়, এই সময় শরম থাকে না, আর কানো ধরলে শরম থাকে নি? শরম এগু লাগে, এখন কিতা করবায়? দেখিছে? হ্যাঁ, আমার কানো কিতা লাগি? তোমার কানো ধরতে কইছি। আমার কানো নি? ও। ভাই, সুবিধার বাসা, ইটা এখন কইও না, মানুষ আছে নি? না, কেউ নাই। তো ঘরো যাই গিয়া, ঘরো গিয়া ধরিলে। মানুষ দেখাই যায় নি, আবার মানুষ দেখাই যায় নি। টেকা দিয়া আইছো 500 টেকা, ও ওখান আনিয়া, ইটা তো আমরা ঘরো আছে। আমি জানি না, বারো ভাই, মাত কইলে আমার ছাড়ি দে, ও আছে কানো, এক কানো ধরে। ইনো কেনে, ও সবার সামনে গিয়া কানো ধরিয়া বইতে। আর এখন তোমার ঘরো বইছে। মানষে কিতা কইবা? কইবা তার বেটিয়ে তার কানো ধরায়। তুমি বুঝো না একটা জিনিস। অনো ধরো, অনো ধরো, মানুষ নাই, আচ্ছা, অনো ধরো। এক কানো ধরিলে অইবো নি? এক কানো ধরি। আচ্ছা, ধরো, ধরো। ভাই, আটো দে না, বেশ খারাপ হইছে। বউ, বউ, বউ। আর বেশ খারাপ হইছে, ঠিক মারি দে, ঠিক মারি দে। উঠো, উঠো। আর হইছে, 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 আচ্ছা। আর ইটা কথা না কও। আর করতাম না রে। ও, মনো রাখিও ইটা। মনো রাখবো না তো ইটা। আজকে এক কানো ধরছো, যেন অভ্যাস করাইছি। পরের দিন তুমি দুইও কানো ধরবা, আর যদি ইটা করো। পুরা 100% আর আমার মনো থাকবো। ও, মনো রাখিও তুমি। ওই, আর আমি পুরা মনো রাখমু। কানো ধরাইয়া লই। অইবো, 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 আর মাইতো না। কিতা অইছে? আমি আর কইলাম তোরা ঘুমাইতাম। ঘুমাইবার সময় নি, সারা বাড়ি কাজ রইছে এখনো। ওই হুনা বউ, তোরা ঘুমাই যাই না। না, এখন ঘুমাইলে তো না, বাড়ি কাম রইছে, বাড়ি কাম করো। আইজ বাদ দেই না, কাইল থাকি করমু। বাসন আছে মাঞ্জি কি? বাসন মানে কুনটা বাসন? ঘরর থাল বাসন। কুন কুন বাসন? আমি তো চিন পাইলাম না। ঘরর বাসন, ঘরর বাসন যেটা দেখো না, ওটা বাসন মাঞ্জিতায়। বাড়ি উড়ি ঝাড়ু দিতায়। সব দেখা যায় মাঞ্জা আছে। ইটা মাঞ্জা না, সব ভরাই। কুন কুন তুমি বার করে দেও, আমি পারি না। সব মাঞ্জিতায়, ওই নেও। সুন্দর করি মাঞ্জি আনিও। অইতো না, অইতো না, বাসন মাঞ্জি আনো। আর মশায় খাইনি রে, আল্লাহ। ঠিক আছে, ঠিক আছে, বিয়া করলাম যে 2 তারিখ করার। কই না বউ? আমি সব পারি, সব পারি। তুমি হনো বইরো, তুমি হনো বইরো, সব পারি। অত সময় অইয়া আছে, বাসন আছে, অত সময় এক দাইল বাসন মাঞ্জি আনলাম না, কোনো মাঞ্জি অইছে না নি? আমি নয়া, নয়া। নয়া অইলে তো বাজার হাট করতে পারো না, আমি সুন্দর করি। আচ্ছা, আস্তে আস্তে আমি কর্ম করা শিখিয়া তো। শিখিয়া তো, শিখিয়া তো। সোনা বউরে গো, সোনা বউরে গো, তোমার পাও ধরিয়া দেগো, তুমি ইতা করিও না, মারিও না। আমার মাঞ্জা এটা যাইও যে জানো ধরছে, আর মারিও না রে গো। মশায় খাইয়া, মশায় খাইয়া মানু মারিয়া আর তো। রান্ধো এই তো। ওই তো ফালি উলি রইছে তো। না, না, ইতা আরেক দিন মাঞ্জিমু, ইতা শেষ অইছে। আইয়া, যাইতায় না নি বাড়িত? যাও, যাইয়া। তুমি নিয়া থই দেও না। আমি থইতে পারতাম না, আমি ইতা আতে লইতে পারতাম না। আনছি। এখন আমি আবার ঘুরা যাই আর কি। ঘুরাত না, অন্য বাড়ি ঝাড়ু দেও, যাও। ফটাফট যাও। একতিল বই না। বাদে রেস্ট লইবে, আগে ঝাড়ু দেও, ঝাড়ু দেও। না, বউরে, একতিল বই না। ঝাড়ু দেও কি যাও। আমার জানি খান লুয়ানি, লুয়ানি। বাদে রেস্ট করবা। ঝাড়ু দিয়া ইয়া রেস্ট করবা। কিতা কালে কামর সিরিয়াল দেখতে দেখতে আমার মোবাইলর সিরিয়াল যায় গিয়া। আর কাম দেখা যাই যাইতে যাইতে। ও, ইটা কি জাতর পুরা? ইটা নয়া আধুনিক পুরা ইকছো নি? আমি নু কম পুরি। ওবা দেউসা আইন ওলা, ওলা পুরন, ওলা, ওলা। আবার পুরা। আমি সব পারমু, সব পারমু, সব পারমু। আর মারিও না রে, আর মারিও না, আর মারিও না, আর মারিও না, আর মারিও না। ও সোনা বউ, আর বাদ দিলাই নাই। ওই তো না, পুরা অইছে না। পিছলা সারা পুরিয়া গরো। সানুন করিয়া। সোনা বউ নু রে গো, আর বাদ দিলাই। বাসন মাঞ্জি যাও তো মুখে মুখে চালি। সোনা মাইনু রে গো, আর বাদ দিলাই। মাই ডাকলে আর বইন ডাকলে অইতো না, বাড়ি ঝাড়ু দেও। আগে হুনছি নারী নির্যাতন অইতো, এখন তো ডাইরেক্ট পুরুষ নির্যাতন অইতো। বেটিয়ে যা বাইর দিল। ও সোনা বইন রে গো, আর বাদ দিলাই না। আরে, কইলাম বিয়া করলে আরাম পাইমু, এখন তো বেয়ারাম ধরছে। ও বউ, পুরা তো শেষ, আর কিতা করতাম এখন আর? পুরা শেষ, অনো ঝাড়ু রাখো। ঝাড়ু তো থইছি। পুরা কাপড় কত আনছুন দিয়া দেও। বেটি কি তো মানুষ আইছে। অনো, এখন দিয়া আনো কি যাও। তোমার ভিতরে আর মানে মায়ার আর বংশ নাই। না, আমার ভিতরে মায়া নাই। মায়া যদি থাকতো তে বিয়া করলায় না, কাপড় চোপড় ধুইতে পারতা না, তে বিয়া করলায় কেনে? তোমার জন্মর সময় কমা দাড়ি আনলো না নি? এক কামও তামা নাই, এক কামও তামা নাই। তুমি ডাইরেক্ট লাইন ধরে, লাইন ধরে কাম। আমার নু জানি গো, মানে আমি মরি দিমু। মরতায় না। অসুন দুইয়া আনো, দুইয়া আনো। তে যাই আর আমি। ও সোনা বউ, দুগু চাইরটা ভাত খাইয়া যাই। কাপড় ধইয়া সানুন করিয়া ইয়া খাইবা। পেটো নু আমার খালি মুরের, মুরের। এখন ভাত তো দেওয়া যাইতো না। পেটো খালি ওলা ওলা করে, ওলা ওলা করে। কাপড় ধইয়া আল্লাহ খাইবা। কাপড় ধোয়াত যাও। ভাত দুগু লগে করে নেই কি না? না, ইয়া আল্লাহ খাইবা। দুজনে এক লগে বইয়া খাইবা। মায়াও আছে কিন্তু রস নু বা করিলি রে, ফেরি ফেরি। যাই আর আমি। একদিনে যদি ওটা হয়, আবার সারা জীবন রইল। আমি তো পুরা জোয়ান মানুষ আনলাম, আমার আঁটিতে বুঝা যায় বুড়া মানুষের ভাব ধরিছে। ওনো দইলে ফেস্তা রস্তা। বাড়িত গেলেও তো শান্তি নাই, আর বন্ধও শান্তি নাই। ওনো আইছি যখন গাছর তলে, থুড়া বই, বেটি গুড়া করকে। মানে থুড়া আউড়ি আছি, থুড়া আরামে বই। কাপড় গুলো খুলিয়া বই রে। নি বো? খরগু রে? কাকা, আমি। তুই খরগু বেটা, ওরে কাকা করে, চিনি বাবা জান না। কি শালি খালি লাগাইলি? তোমার ও বাতিও যা ফিসলা চিনো না নি? চিনি তো, তুই কুনু ফিসলা নি, বুঝা যার খান থাকি চুরির থাকি আইছস, মাসে শালি খালি মাখাই দিছুন বেটা মুখর মাঝে। ওই তো পারে কাকা, আমি মানজিলে আমার তুতা বুতা মানে রং বদলি যায় বাবা। আমি তোমার ফিসলা বাতিও যা। ফিসলা নি রে? ও কাকা। তোর সুরত ইটা কিতা অইছে রে? ইটা কাকা খালি বেটির কারণে। হায় রে, মুখর রবিশ রে পুরা বদলাই লিছে রে। খালি খালি আমি চিন অইয়ার না বেটা। আমি মুখ বায় তোর চাই না, হয় না আমার বেটি আর দেখতে দে না, যে বাড়ি আনি দে। হায় রে, হায় রে, হায় রে। কাকা, আসলে বউ না, দুখ সুখ কইলাম মনে। কিতা অইছে দিকে কসাই, পানির কইলা গুতো, ওই আমি কান্দো থাকি। তোমার কান্দো পানি কি? না, ও বাড়ির লাগি আনি আর আনি তোরা। বউ কাকা বউ। কিতা দুখ সুখ কইতাম, আমার কান্দো তো পানির কইলা পড়ে না। তারে কিতা সান্ত্বনা দিতাম। কিতা অইছে? আমার বেটিগু তো তুমি চাইয়া উইয়া আনিয়া দিলা। ও, এগু বেটি তো বালা বেটি বা, আমার হাতে আনিয়া চাইয়া দিলা। তুমি আনিয়া দিলা রে বা, আমি বাজার টাজার করি তো, বেটা মানষে তো বাজার টাজার করো না। করা, হয়। আমি বাজার টাজার করাত গেলাম একদিন। হয়। ও কয়দিন আগে, আর এক জিনিস এখান আফকারি জিনিস আমি মনে করি আনলাম। আর আল্লাহ আল্লাহ তো কইছইন সারা জীবন বইয়া খাইবা, 500 টেকা লইয়া নিবা, বাড়িত আনিয়া খুলিয়া। আর বেটিগুতায় আর কইলো, "তুমি বাজার করতায় পারতায় নায়।" কইয়া আমারে দিল সব যাবতীয় কাম, মানে লাস্ট ফিনিশিং একবারে হসিবার পানি পর্যন্ত আনিয়া দেবা লাগের কাকা আমার। তুমি বুঝাও, আমার কপালো বাবারে অত নি দুখ, তুমি ইলান জানলে ই ফুড়িগু আনিয়া দিলায় কি? ও বেটা, আমার মাতে গু। কিতা কাকা? ইতা কান্দিস না, কান্দিস না, কান্দিস না। বাবা, কপালো যতখান আছে, অতখান অইবো। কান্দিও না, কান্দিও না, কান্দিও না। তা যার কপালো যতখান আছে, অতখান অইবো, কান্দিও না। তখন তুই আমারে দুখ করে, আমি কার গেছে গিয়া দুখ কইতাম, কছাই? তোমারও ওলা নি? আমারও ওলা সেম দশা বাবা। তোর কাকিয়ে আমার লগে ওলা ব্যবহার করে, জুলুম করে। আগে আগে হুনছি, নারী নির্যাতন, বুঝছো তুমি বেটা? হয়, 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 হয়। এখন পুরুষ নির্যাতন চলের, কুনু একটা মানষে মাতে না রে বা, কুনু মানষে মাতে না। ও যে আমরা কুড়া বাতি উদা কত কষ্ট করে, মানষে দেখরা না নি, আরো আতো তালি দিবা, কিন্তু কেউ কইতো না বলে, ও বাড়ির দোকান মাত মাতি বলে, "এই বেটি নিতা করো কেনে তুমরা, বেটাইন্তর লগে ইলা ব্যবহার করো কেনে?" আমরা ইবায় কুনু আইন না, কুনু আইন না নি। আইতা না তো। আমরা বেশি আইতা না, আমরা বেশি করছি, আর তা বেটিন ওলা কড়া বেটিন তো। আইলে রে মানষে যে আমরা সুযোগ দিলিবা, ওটা লাগি মানষরে কুদাইয়া রাখুন বলে, "এই, আমরা বাড়ি করে আইও না, আমরা বেটাই নষ্ট ও তাহলে করি দিবা।" দেখছি আমার বেটিগুর আতো নানি। ও আদাত বগল আতি লম্বা, লাঠি এগু থাকে, গুদি মানে বাল্লায়। বাল্লায়, বাল্লায়, কাকা, ঠিক আছে। আমার বেটি কি আমারে নানি, কেরেম পিসর জুইতে চিবাত রাখছে, ডুলতে দেয় না। কিতা করবা বাবা? ই মাথা তুলে না কাকা। হুরুতা মুরুতা ও কষ্ট কষ্ট করে 15-20টা পাইলেও নানি। এর বাদে ওটা বড় অইলে এমনেও তোমার দুখ যাইবো বাবা। তাই দেখবা তারার মার ব্যবহার দেখে খুদে একা যাই ঠিক করবা। আমি নু হুরুতা মুরুতা পাইলাম না কাকা। পাইবা, পাইবা, তোরা আন্দাজ করো। 15-20টা পাইলে এমনে হুরুতায় খুদে তারার মারে ঠিক করবা। তোমার দুখ দেখে। ওই, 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 কাকা। বুঝছো নি? কষ্ট কষ্ট করে কাম করে যাও, কিতা করবা? ওলান কাম করতাম। ও, করো আর কিতা করো, কপালো ধরি আইছে, আর আমিও কিতা কইতাম, বুঝাইরায় তো। ওই তো আমারও পানির কইলা। আমরার বাপ দাদা আমি ওলান কাম করতাম। সরল অই গেলাম বেটা। বাদে? বুঝছো নি? মাত অইছে গিয়া। কিছু সরল অই গেলাম, কইলাম, বুইলা বুইলা নয়া বউ কিলা পানি আনাইতাম। ও কি বাবা, পানির কইলা কান্দো লইমু। এখন বেটির হিনানোর পানি গুটাইনু বাড়িত না বইয়া দেওয়া লাগে। আমি তো আর পানি উনি কিচ্ছু না, আমার জুরে লাগাইছে, জুরে। আমি তো আর কয়দিন যা গল্লা গরম করলাম, আমার আর জানে জানেন না। আমি অজাত বেটা আনলাম নি, দেখছো নি? কাকা। আমার সবসময় ফিন ফিনা কাপড় বেটা শরীলো থাকতো। এখন কইলা কান্দো তেনে পড়ে না। ওই বতো কাকা, ও। আমার বেটিগুতারে তুমি সাবুত করি দিতে পারবায় নি? তোর বেটি আমি কিলা সাবুত করুম বেটা? তোর ইগু আমার ফুয়ার বউ, আমি কিলা সাবুত করুম? তোর ইগু তুই সাবুত করতে। আমার নু হাত উঠে না, মায়া, মায়া, মায়া আমি মারতাম পারি না। তে আর দুই দিন বাড়ছা, আর কাম চালাইয়া যা। ও না, আমি কাম করতাম নি। তে আর কিতা করতে, সেলাইন মারি এক হাপ্তা এগু। পয়সা নু দে না, পয়সা আমার হাতো আর কইছে সুরত দেখাইতো না। আমি গাড়ি ভাড়া দিলে যাইতাম কিও ভাই, আর যাইতে দিত না। তে আর আন্দাজ করো আর সবুর করিয়া চলো, আর কিতা করবা, আর হরতে মুরতা পাও মন দিয়া। তো ও কাকা, ও। আমার বেটিকে সারাদিন সিরিয়াল দেখাত থাকে, আর সিরিয়াল বাই কাম লিস্ট লাগাইয়া থইছে। কইলা মাঞ্জা, সিটা দেও, বাসন মাঞ্জো, এরপরে লাস্টে ফাও ধইয়া ফাও গুন পুছায়। আমি কাপড় দি পুছি। গুয়া ইয়া, ওলা খটায় করে আছে, ওগুত ফিত ফালায়, আমি ঘুম বইয়া ফালাই, কাকা, কত কষ্ট আছে বাবারে। না, কান্দিও না, কান্দিও না, বাবা, কান্দিও না। তুমি কান্দিলে আমার কান্দা আইবো, কান্দিও না, কান্দিও না। ও যেন তুমি আতাইয়া দিরায়। আমি মনে করলাম বেটি ওগুতা বিয়া করি আনলে মানষে কইছে মাথাও তাতাইয়া দেও, তুমি যেন আতাইলায়। ই বছরর মাঝে ও আমার মাথাত আত পড়লো তোমার। আতানি ইটা যার যারি ভাগ্যর মাঝে রে বাবা, আতানি ইটা হকল বেটাইন্তর কপালো থাকে না। মাত অইছে কিতা জানো নি? ও কাকা। আমি দেখিয়ার তো তোমার ঘরো বেড়া লাগা তোমার মোবাইল গিয়ে। আর আমার ঘরো বেড়া লাগাইছে আমার সরলতায়। আমার বিয়ার প্রেজেন্ট দিল কোন মারাউনির বুয়ায়? ও মোবাইলগু দিলছে। ঠিক নি? দিলিছে, দিলিছে। মোবাইলগু টিপিয়া টাইপিয়া লক বক লাগাই তোস না বেটা। ইগু তো আমি টিপা মারতাম পারি না। একদিন টিপা মারলাম না নি? ইগু কিতা আই গেছে লাল। ঠিক নি? আর কত বাদে আন্দাজ ঢুকিছে, আর তো খুলে না। ওগু কুনু অবস্থায় যদি নষ্ট করি দিতে পারো, বেটি আর বইবার সময় পাইতো না, ও ইগেনো আত থাকি অন্য আতে ওবে কাজ অইবো, ও কাম করবো। ইগুনো গলার চেইনর দুইতে, ইগু আত থাকি তো অয় না। ঘুমাইয়া আরলে সুযোগ পাস না নি বেটা। পাই। ঘুমাইয়া আরলে মোবাইল ওগু নিয়া কুনু বাদি আছাড় বাছাড় মারিয়া ওগু নষ্ট করি থুই রাখি। তো এমনে বেটি কাম করবো। ওই এক বুদ্ধি পাইছে কাকা, তে আর আইজ যাই আর কি না, ওই, না, যাই গিয়া। ইগু বাঘ মার্কা বেটি, বাঘ মার্কা। যাও, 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 যাও। আইজ মারি ফালাই দিবো আমারে, কাকা। খালি আঙ্গাস, খালি আঙ্গাস। আইজ যাই আর কি। ওই, যাই আর কি। ও বেটা, কিতা? তোমার লগে মাতর লাগিয়া আমার তো এখন টাইমর গড়বড় ধরিলিছে। আমি তো 5 মিনিটে বাড়ি যাইবার কথা আলো। ঠিক আছে। 5 মিনিট অনো অই গেছে তো, এখন 10 মিনিট অই গেছে। আমার আইজ বাড়িত গেলে খবর আছে বাবা। খবর তো পিঠিত তো কয়টা, আমার পিঠিত বান্ধাও আছে। শুনো বাবা, তুমি যাও আর আমিও যাই কিনা নি? যাই কি কাকা? বাড়িত গেলে কি আইজ অইতো? বাড়িত আমার পরদিন খাইতে খাইতে আমার পিঠ গাড়ি, গাড়ি অই আছে, গাড়ি। যাও, যাও, কাপড় আমি যাই আর কি কাকা? যাও, আমিও যাই কি? আমার আর কোন